세레마예요, 세레마. 엄청 작죠? 지금 태어난 지 얼마 안 돼서 육축기로 옮겼어요. 그래서 육축기 온도가 지금 37.3도, 습도가 한 60% 되게끔 맞춰놨거든요. 아무튼 어마어마하게 작습니다. 결안하고 비교해 보시면 작죠? 지금 걸음마 연습을 하는 거예요. 발을 디디면서 걸음마 연습을 하는 거죠. 얘가 태어날 때 알껍질 꽁지에 살짝 붙어 있었어요. 알껍질을 살짝 으깨서 알껍질 부분에 붙어 있는 거를 알껍질 쪽에서 자르셔야 돼요. 그러니까 엉덩이 쪽에 자르시면 절대로 안 돼요. 알껍질 쪽에서 잘라야 그 자연이 말라서 이제 떨어진다 하더라고요. 뭐 사람으로 치면 탯줄 같은 거겠죠. 아무튼 엄청 작습니다. 세레마. 세상에서 가장 작은 닭이죠. 아이고 별아. 보세요. 아이고 제 걸음마 연습하고 있어요. 엄청 작아요. 그리고 그 태어나기 며칠 전에 알을 들면 소리가 나는 경우도 있어요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다.